안녕하세요, 덕방아재입니다. 잘 빨리지 않는 청소기로 인한 스트레스가 많은 황과장님을 위해 청소기를 새로 장만했어요. 그래서 준비해본 삼성 Z 무선 진공청소기 언박싱. 곧 이어서 삼성 Z 청정 스테이션 언박싱도 업로딩 할 테니 많은 시청 부탁드려요. 제품 박스에 모터가 10년 무상 보증이고 배터리는 2년 보증이라고 되어 있네요. 제가 구매한 모델은 삼성 Z VS 9200 모델이에요. 아, 박스에 강아지 이쁘네요. 언제나 그렇듯 새 박스를 열 때의 기분은 정말 좋아요. 박스 크기는 그렇게 크지 않은데 의외로 무게가 좀 나갑니다. 제가 결코 힘이 약한 게 아니거든요. 박스를 열면 보호 커버가 꽤 두툼하게 덮여 있어요. 포장된 부품이 많은 것으로 보아 오늘 언박싱도 고난이 예상됩니다. 롤러 형식으로 되어 있고 나중에 제품 비교 영상을 올리겠지만 타사 대비 두께가 좀 더 두껍습니다. 그만큼 흡입 면적이 커지니까 장점이겠죠. 중간에 관절이 있어서 유연하게 휘어지고요. 이렇게 휘어지는 관절이 있으니 청소도 편하고 부러질 확률도 줄어들겠죠. 진공청소기 흡입구를 탈착하고 이 구성품을 끼운 후에 전용 패드를 붙여주면 걸레질을 편하게 할 수 있어요. 물걸레 브러쉬의 무게가 제법 나갑니다. 걸레질 잘 될 것 같네요. 반려동물의 털을 흡입하는데 최적화되어 있는 브러쉬죠. 기본 흡입구의 반 정도 되는 길이이고 롤러 모양이 달라요. 전 반려동물과 함께 하지 않아서 써볼 기회가 있으려나 모르겠지만 이건 그냥 친구 브러쉬로 따로 사용해도 될 것 같습니다. 무선 진공 청소기의 핵심 부품 배터리입니다. 배터리 최고의 덕목은 내구성과 사용 시간이겠죠. 제가 구입한 삼성 Z 청소기의 경우에 무려 2개의 배터리를 줍니다. 동일 용량의 배터리이고 초강력 모드로 사용 시 12분 동안 사용 가능합니다. 제품 스펙에 따라 이 초강력 모드 사용 시간이 다른 것 같아요. 배터리는 추가로 구매가 가능해요. 다만 가격이 좀 비싼 편입니다. 큰맘 먹고 구매하셔야 할 가격이에요. 배터리는 소모품이라서 언젠가는 새로 사긴 해야 합니다. 틈새를 청소하는 브러쉬예요. 보통 창문 틈새를 청소할 때 사용하면 편리합니다. 이 브러쉬를 끼우고 실내 세차할 때 사용해도 좋을 것 같아요. 재질은 플라스틱에 도색을 한 것 같고 사용하지 않는 브러쉬들을 여기에 끼워서 보관하면 됩니다. 전원선인데 따로 아답터는 없어요. 선 길이는 1m 정도로 그리 길지는 않습니다. 무게가 상당합니다. 옮기다가 바리에 떨어뜨리면 최소 골절. 역시 똥손답게 비닐 뜯는 것도 벅찹니다. 이게 뭐라고 깔깔이 있고 땀 뻘뻘 흘렸네요. 이 받침대로 전원이 들어오고 예비 배터리와 청소기 본체를 충전합니다. 저 같은 똥손을 위해서 QR코드를 찍으면 설치법을 알 수 있다고 하네요. 참 친절한 삼성전자예요. 예비 배터리는 이렇게 꽂아서 충전하면 돼요. 받침대도 무거운데 배터리까지 끼우니 정말 무겁습니다. 청소기 거치대가 넘어질 걱정은 안 하셔도 될 것 같아요. 청소기 연장관이에요. 키와 팔 길이에 맞춰서 길이 조절해 가면서 사용하면 돼요. 제법 길게 늘어나죠. 솔브러쉬는 먼지나 때가 낀 곳을 문질러 가며 청소하면 되고요. 개인적으로 솔브러쉬는 한 번도 사용해 본 적이 없네요. 컬러는 영상보다 실제로 보면 좀 더 고급집니다. 무게는 배터리 빼면 3kg 정도 되는 것 같아요. 먼지통 크기도 꽤나 큽니다. 전원을 켜고 플러스 마이너스 버튼을 누르면 액정에 일반, 강력, 초강력 표시가 돼요. 먼지통은 장착된 상태로 박스에 담겨 있는데 분리 장착은 정말 쉽습니다. 청소기 본체의 배터리는 이런 식으로 끼우시면 돼요. 배터리와 본체의 홈을 잘 맞추고 슬라이딩 형태로 끼우면 됩니다. 난이도는 하수준이니까 누구나 할 수 있어요. 배터리는 기본적인 충전이 된 상태로 출고됩니다.
된다. 오, 신기한데? 그냥 되네. 기본 조립을 하고 나서 동작 테스트를 바로 해볼 수 있어요. 물걸레 패드는 3세트가 기본 제공됩니다. 청소기 조립 전에 꼭 한번 읽어보시고 조립 시작하세요. 그래야 저처럼 조립을 잘할 수 있습니다. 까다로운 위치를 청소할 때 사용하시면 돼요. 푸시 버튼을 누르고 원하는 각도로 바꿀 수 있어요. 진공 청소기 사용할 때 의외로 유용한 구성품입니다. 청소기 본체를 여기에 걸면 충전이 시작돼요. 물걸레 브러쉬에 연결하는 청소포인데 동그란 물티슈라고 생각하시면 됩니다. 수분이 한가득이라 물방울이 떨어져서 깜짝 놀랐네요. 박스에서 구성품을 모두 꺼냈으니 이제 조립을 시작합니다. 어느 제품을 조립하든 조립 전에 꼭 사용설명서를 정독하세요. 저처럼 똥손은 무조건 읽고 조립 시작하셔야 합니다. 그래야 헤매지 않아요. 사용하지 않는 브러쉬를 홀더에 끼워야 하는데 방향을 잘 맞춰서 끼워야 돼요. 설명서에 그림까지 그려져 있는데 대충 읽고 했더니 은근히 까다롭더군요. 홀더에 브러쉬를 끼우다 보면 끼울 곳은 2개가 남는데 구성품은 3개가 남는 놀라운 경험을 하게 됩니다. 이럴 땐 틈새 브러쉬와 플렉스 연장관을 조립해서 홀더에 끼우시면 돼요. 이건 사용 설명서에 없어서 저의 엄청난 창의력을 발휘했. 삼성 Z 진공청소기 본체와 거치대 조립이 모두 끝났어요. 이게 뭐라고 여기까지 조립하는데 무려 30분이 걸렸습니다. 조립을 다 하고 나니까 확실히 겐지가 엄청나네요. 이제 전원선을 연결해서 충전이 잘 되는지 확인해 봐야겠습니다. 거치대 받침대에 전원선 먼저 끼우고 조립하세요. 그 이유는 전원선 꼽는 위치가 안쪽에 들어가 있어서 잘 안 보이기도 하고요. 청소기와 거치대의 무게 때문에 혼자 들다가 넘어질 위험성도 있어요. 결국 청소기를 분리 후에 전원선 연결을 해서 겨우 성공했네요. 아마도 전원선 연결이 하이라이트가 아니었나 생각됩니다. 받침대에 끼운 예비 배터리도 문제없이 잘 충전됩니다. 다만 저 파란불이 시인성이 그닥 좋진 않아요. 갬성 때문에 은은한 광량을 쓴지는 모르겠으나 제 눈엔 좀 더 밝았으면 했어요. 청소기 본체를 거치대와 결합하면 똑같이 파란불이 들어와요. 역시나 파란불이 조금만 더 밝았으면 하는 아쉬움이 있습니다. 배터리도 있겠다 테스트 작동을 해봅니다. 스마트폰 케이블도 먹을 만큼 흡입력 좋네요. 삼성 Z 무선 청소기 언박싱 끝.